范光旺先生啊，光旺哥吼，掌聲來歡迎出來主持咧哈，來，光旺。 講毋係按怎講古，這係講早先个老頭擺。係啊，𠊎民國38年出世，係，𠊎小牛，該就講養牛仰做毋會死啊，日日都恁樣个做，有兜年个牛恁閒仰做條牛仰恁日日都恁，骨帶命生長个吼。𠊎最先講，民國38年我出生的時候，以前，今日感謝理事長，總幹事，所以建立講古个材料，他們很用心，謝謝啊哈。這材料啊，這𠊎兜沒有參與，像該石頭啊，𠊎講有𠊎自家啊，用奧多愛个石頭一隻隻一隻，去河壩恁尋載來，還毛𠊎去尋到位所去恁尋該毛來充了了，理事長，分理事長拜託，無實在𠊎，謝謝啦哈。𠊎民國38年出世，早先哦，早先也有人講過，以前𠊎讀幼稚班，係對這隻幼稚班讀書，民國該時還無食啊，領麵粉，滿背先生，陳富基先生，阿門，愛領麵粉，領包粟粉去鍾清芳老師，等下鍾木該以前有隻，厥姊啊嘛，該做老師，還有隻，該有隻張雲耀，毋知還在無？張雲耀厥一隻老師，兩隻先生，該時啊，這個反正係無，該時當無食啊，係都上了課係愛走該位領包粟粉，領牛奶粉。以前係生活實在當難，當毋好過啦，還這下言歸正傳講落來，還早先啊，係這位原住啊吼，該畜牧羊个故事啊，早先𠊎等原住常个在這行，到該位嘴渴吼，絕對到該位講，先水先水哦，食杯落去哦，大自家有身體較健康，𠊎兜乜有經歷過，有食過啦。這言歸正傳到𠊎老婆个第十任啊吼，講到第十任，非常係講較行尾，早先這條路全部係，這條路全部像个河壩石，落該共樣河壩石，牽牽牽牽，就像，係到河壩，以前這條路係到河壩共樣。該時𠊎爸離家，𠊎爸當家30零歲共下食飯吼，𠊎爸當家，該時講當家有錢時當家，無錢徛家，3日食一包个在來米吼，用自行車，𠊎後背用送，恁面前个自行車卡包，後背卡包恁送，到該店門該佢會拐𠊎，買5角，5角銀个羅勒布斯啊，該首先个羅勒布斯恁5角銀，該糖又拐𠊎恁直接送到巷尾恁，該種个醫生非常衰過，𠊎該落去該面全部還係，落𠊎屋下還係行天順路啊。係啊，𠊎從細係這個大到大，民國75年𠊎正徙出街路，毋過這下𠊎還分轉來這位工作啦。𠊎細細時，到別處時，講到茶工廠个故事吼，其實這歸條路係田係茶園，該時𠊎兜茶當生產當多个時節吼，茶工廠像原廠啊有載來，龍獅𠊎也有載來，還金泰𠊎也有載，還載來橫江下斜屋，還有間，還間小屋，該逐隻工廠以前茶，該樣時个茶當多時節吼，該茶一下都遮一个包裝，哦，停工停工哦，恁呢夾夾，所以看哪隻工廠無會拒絕恁呢收，恁呢在該當辛苦，該時个茶就今年三个人。𠊎該時𠊎摘茶个時節啦，𠊎爸用該茶芯摸跌下，一芯茶係換一粒米，先該在來米一斤3個人，無像這後生人吼，坐食坐上，全部麼个東西食得食得東西全部恁挑直通，所以這後生人當毋曉惜福。𫣆常來講吼，後生人盡毋中聽，講係啊，佢聽了他就毋歡喜啊。還祖先𠊎爸該畜，一年畜兩磅豬啊，但是豬全部係食豬菜，哪有飼料，哪有恁呢。𠊎爸大種樹時節，該飯係用摎，其實人嘴戇，該摎係每日嘛，摎糠仔攪攪係分豬食，一年賣兩磅豬，還一年係見兩擺豬肉，該豬肉乜全部草頭肉，恁肥肥恁嗲嗲恁呢，以前過生活非常个辛苦啦，還像該時光吼，該祖先𠊎爸有五兄弟，該一儕五子嫂𠊎姆坐定，一儕輪煮啊輪兩日，8日下來就轉頭。該時種菜啊，無肥好淋，專門買洗時光，到人家畜豬个時節咯，夾夾水係沖沖啊，該豬屎湯係開年子淋菜，而且無化肥啊。哦，當剛才講，還像𠊎婆該時無了衛生紙，該麼好，以前用屎朏呢，屎朏哦，滾攏攏，該時𠊎記得𠊎婆吼，該滾攏攏係無還好，該種哦，佢還拿鍥把去，拿火把，恁鍥鍥鍥鍥，曬燥。有講到切點無事，𠊎親目看到个，其實人當衰過，還𠊎民國，𠊎讀國小四年生正有電火點，祖先係點蠟燭，毋係點蠟燭，該點飯个油，該應講煤油，該煤電盞火啊，該電盞火祖先吼，點啊大雷都有煙有衝人，還跳，點啊細雷都有寫字又看毋到，有蚊又會掉，非常个，其實生活吼，講佢真係膝頭會流目汁啊，還該時生活當毋好，𠊎姆還該時兩年長沙工廠又做養蠱，養蠱了，剛剛就讀高中時節，大自家有皮鞋好著，結果𫣆又無皮鞋好著，𫣆皮公就命，嘛你𠊎姆做十工人，250个又買送確確實，該時，哦，該時就非常个歡喜啊！哦，其實真實講起頭擺个事情吼，真實吼，當心酸啊！無像這後生人講，出毋著世，你出毋著世，無這出世。這講起吼，實在講，三人來講，講毋得。以前就撇除，該時𠊎今年个廖屋村，該片上，老虎關下，該時𠊎伯，該時種茶，恁呢，一隻撇除下來，一斤5角，一隻撇除下摘有200元，忝死，該時有就私家是有死。哪有講像這後生人，像𠊎這孫仔，哪有嘛也無打工，無提升，過去，吼，講起實在，𠊎麼个事無做，𠊎騎樹啊，還，𠊎以前遠東上班，輪三班，輪了28年。我四個小孩，四個細人全部一下撇除寒假出來一下係10過萬，10過萬个錢，恁樣當打算係心裡有數，差不多暑假寒假會算恁樣，錢係先準備个，分細人啊，以前全嘛，人講日歇夜歇，輪三班，日歇夜歇，歇屎朏歇歇，總講，以前真是做得當辛苦啦，係啊，啊，總講誒，也到這下來，你是個天板老師，70歲啦，啊，國小同學開會，該60年老師娘開會講，毋到底啊，以前，童年時期啊，60歲，該就講60歲死還係毋會講分人講夭壽哦，今日明年，老師係70歲个啦。對啊，所以你講，記得啊，這位讀幼稚班，轉眼間你看，你都過還，該種啊，你還係，哎呀，要70歲啊，過了一個世紀，所以大家哈，我最主要是大家要珍惜自己的健康，大家健康最重要了啊。雖然雖然𠊎拉拉雜雜，𠊎毋會講啊，臨時正講會分𠊎隻機會，𠊎承蒙大自家，祝大家身體健康，萬事如意，謝謝啦哈。 謝謝光旺吼，佢正經